레벤투스입니다. 반갑습니다. 이제 저희가 지난주에는 디지털 타이머 3종을 소개를 해드렸잖아요. 이제 오늘은 디지털 타이머가 아닌 그 유명한 구글 타이머를 소개해드리려고 나왔습니다. 반갑습니다. 자, 그러면은 구글 타이머, 여러분들 혹시 포모도로 공부법이라고 들어보셨나요? 이제 포모도로가 뭐냐면 이탈리아어로 토마토라는 말이래요. 이제 어떤 한 대학생이 공부를 하려고 이제 주방을 딱 갔는데 토마토 모양의 타이머를 발견을 했다고 해요. 그래서 그 토마토 모양 타이머를 가지고 25분 시간 맞춰놔서 이제 공부하고, 또 공부 끝났으면 5분 쉬고, 다시 25분 맞춰서 공부하고, 또 5분 쉬고, 이제 그렇게 공부를 하다 보니까 너무 효율적으로 공부가 잘 됐다고 하는 거예요. 이제 거기서부터 나온 말이 포모도로 공부법, 아니면은 포모도로 타이머 이제 라고 말을 하는데요. 이 포모도로 공부법, 이게 왜 나왔냐? 여러분들 다들 구글이라고 알고 계시죠? 여러분들이 다들 알고 계시는 구글 회사에서 실제로 이 포모도로 기법을 사용을 한다고 해요. 이제 구글 직원들이 이제 25분 일하고 5분 쉬고, 25분 일하고 또 5분 쉬고, 이렇게 다들 일을 하다 보니까 정말 일이 굉장히 효율적으로 잘 됐다고 하는데요. 그래서 붙어진 이름이 구글 타이머입니다. 자, 그러면은 이름을 소개해 드렸으니까 어떻게 생겼는지를 한번 같이 봐야겠죠? 저는 오늘 이 빨간 색깔을 가지고 소개를 한번 해볼게요. 색상은 총 이 빨간색, 파란색, 그리고 검정색, 초록색, 이렇게 4가지 색상이 있고요. 여기 이 녀석들은 뭐냐? 이거는 제가 잠시 후에 다시 한번 알려드릴게요. 자, 그러면 이 타이머 어떻게 조작을 하느냐? 그냥 이렇게 돌려주기만 하면은 시간 설정이 완료가 되는데요. 여기 빨간 색깔 다들 보이시나요? 이 빨간 색깔이 제가 설정한 그 타이머 시간인데요. 딱 보시다시피 너무너무 누가 봐도 이 빨간색이 내가 설정한 시간이야 하고 자기 주장을 굉장히 강하게 하고 있기 때문에 이제 아이들이 있는 집에서 아이들 시간 관리를 기르는 습관에 굉장히 좋다고 해요. 이제 아이들뿐만이 아니라 요새 중고등학생 청소년들이 스마트폰을 다들 기본적으로 가지고 있기 때문에 시계를 좀 못 보는 친구들이 많다고 하는데요. 그런 친구들이나 아니면은 이제 나이가 많으신 어르신들이 이제 타이머가 또 굉장히 복잡하면은 안 되니까 이제 이런 간단한 타이머를 가지고 공부가 뿐만이 아니더라도 요리나 아니면은 제가 앞에 설명을 해드렸던 포모도로 공부법을 활용해서 일을 하시는 직장인분들이 많기 때문에 그래서 이 구글 타이머가 요새 좀 유행이 아닌가 싶습니다. 자, 그러면은 이렇게 돌려주기만 하면은 시간이 설정이 된다고 했잖아요. 그러면은 알람은 어디서 울리냐? 여기 뒤에 보시면 이게 알람이 울리는 알람부거든요. 여기서 이제 알람이 막 울리는데 얘가 좀 소리가 너무 크다 싶으신 분들은 테이프 같은 거 붙여 놓으시면은 그럼 소리가 좀 이제 듣기 좋게 좀 작게 조절이 된다고 해요. 얘는 굉장히 특이한 기능이 있는데 여기 건전지 들어가는 곳을 보시면 이렇게 버튼이 2가지가 있어요. 얘는 여기 음소거 표시랑 좀 알람이 크게 울리는 그런 그림이 그려져 있는데요. 일단 이 3이랑 60 먼저 소개를 해드릴게요. 일단 숫자 3이랑 60 너무 쉽죠? 이거는 알람을 3번 울릴 건지 아니면은 60번 이제 길게 알람을 울리게 할 건지를 조절하는 기능이고요. 얘는 제가 앞에서 말을 안 드렸는데 타이머가 2가지가 있어요. 이제 무음형이랑 이제 기본형 이렇게 총 2가지가 있는데 이 녀석은 무음형이에요. 무음형은 여기 음소거 그림이 있는데 이거를 딱 ON을 해 놓으시면은 알람이 무음으로 울리는, 이렇게 딱 시간 빨간 색깔이 없어진 거를 보고 아, 시간이 다 됐구나 하고 알 수 있는 그런 기능입니다. 울리는 거를 한번 볼게요. 얘는 소리가 어떻게 울리냐면 네, 이렇게 울려서
굉장히 너무 시끄럽지도 않고 그렇다고 너무 티가 안 나지도 않고 그런 타이머이고요. 제가 앞에 보여드렸던 이 뒷면에 건전지는 총 2개가 들어가요. 이 건전지는 저희가 시중에서 뭐 아무데나 구할 수 있는 그런 건전지로 저희가 판매하는 제품은 건전지가 포함인 그런 제품입니다. 이제 기본형. 기본형은 무음형과 어떤 차이가 있냐면요. 얘도 마찬가지로 3이랑 60. 얘는 특이하게 음소거 표시가 아니고 이제 똑같이 소리 나는 모양의 버튼이 2가지가 있어요. 얘네는 어떤 차이가 나냐면 여기 자세히 보시면 얘는 그냥 일반 소리 그림이 그려져 있고요. 얘는 좀 소리가 이렇게 크게 나는 그런 그림이 그려져 있어요. 그래서 얘를 이렇게 딱 일반에다가 해 놓으시면은 그냥 평범하게 울리고, 이렇게 소리가 좀 크게 나는 그림에다가 해 놓으시면은 소리가 진짜 엄청 크게 울리는 그런 타이머입니다. 자, 그러면은 앞에 이 작은 친구들을 제가 소개를 해 드렸잖아요. 이제 이 뒤에 있는 엄청 커다란 이 타이머를 소개를 해 드릴게요. 얘는 정말 딱 보시면은 엄청 큰다는 거를 확인을 하실 수가 있을 텐데, 그래서 이름이 구글 타이머 대형이라고 다들 불러주십니다. 얘는 좀 특이하게 앞에 있는 이 녀석들이랑은 다르게 안에 태엽이 좀 들어있어요. 그래서 이 녀석과는 약간 비교가 되게 좀 초침 소리가 들리실 수도 있고요. 이제 이 상품을 배송을 딱 받아보시고 바로 돌려서 시간을 설정하시면은 얘가 울리지가 않아요. 제가 앞에 얘 태엽이 있다고 말씀을 해드렸는데, 이렇게 태엽을 좀 많이 감아주시고 그러고 나서 시간을 설정해야지 울리는 그런 타이머입니다. 얘도 직관적이기 때문에 뭐 아이들이 있는 공부방 아니면은 학원이나 뭐 관공서에서들 많이 사용을 해 주시고요. 어떻게 사용하냐, 이제 아이들이 문제를 풀 때 이거를 맞춰놓고 이제 다 같이 딱 올려가지고 문제풀이를 끝낼 수 있게, 그렇게 좀 공부하는데 시간 관리를 효율적으로 사용할 수 있게 나온 그런 타이머입니다. 저희가 판매하는 타이머는요, 좌측 하단에 상품 링크 누르시면은 주문이 바로 되는 걸 보실 수가 있을 거고요. 일단 상품 자세히 소개를 먼저 해드릴게요. 잘 보이시나요? 일단 이 친구는, 엄청 큰 타이머는 앞에 이 녀석들이랑은 다르게 여기 이제 벽걸이로도 활용을 할 수가 있어요. 그래서 좀 인테리어에도 많이 사용을 해주시는 그런 타이머고요. 이제 지금 오신 분들은 앞에 설명을 못 들으셨을 테니까 제가 다시 한 번 더 설명을 해드릴게요. 오늘 저희가 소개해드릴 타이머는 구글 타이머라는 상품이고요. 이 무음형, 그리고 기본형, 그리고 대형, 이렇게 크게 보시면은 총 3종류라고 생각을 해주시면 됩니다. 자, 그러면은 이름이 왜 구글 타이머냐? 다시 한번 짧게 간단하게 설명을 해드릴게요. 이제 이탈리아어로 토마토라고 하는 포모도로라는 말이 있는데, 한 대학생이 공부를 하려고 주방에 갔다가 토마토 모양의 타이머를 보고 공부를 25분 맞춰놓고 5분 쉬고, 딱 이제 25분, 5분 이렇게 시간을 관리하는 거를 포모도로 공부법이라고 하는데요. 이거는 실제로 모두가 알고 계시는 구글 회사에서 사용하는 기법이라고 해요. 실제로 구글 사원들이 25분 시간 맞춰놔서 일하고 5분 쉬고 이렇게 하니까 능률이 엄청 올랐다고 해서 붙여진 구글 타이머라는 이름입니다. 자, 시간을 어떻게 설정하느냐는 여기 돌려만 주시면 시간 설정이 완료가 되고요. 딱 시간을 설정하고 보면은 이 빨간색이 너무 잘 보이잖아요. 이렇게 직관적으로 내가 얼마나 시간을 설정했는지를 알 수가 있기 때문에
뭐 시계를 못 보는 친구들이나 아니면은 아이들, 이제 아이들이 어렸을 때부터 시간 관리를 좀 습관에 기르고 싶다 하는 집에 굉장히 많이 찾으시는 타이머고요. 색상은 총 4가지가 있어요. 빨간색, 그리고 파란색, 초록색, 검은색 이렇게 4가지가 있습니다. 아까는 빨간색을 보여드렸으니까 이번에는 파란색을 한번 볼게요. 자, 파란색은 여기 또 보시면은 이게 타이머 외관 색상에 맞춰서 시간 돌리는 것도 파란색이에요. 얘는 알람이 어디서 울리냐면 여기 뒤에 구멍이 있는데 여기서 좀 알람이 울린다고 생각을 해주시면 되고요. 이렇게 뜯어 보시면은 건전지 2개 들어가는 거 확인해 주실 수 있고 버튼이 있어요. 버튼 소개 다시 한번 해드릴게요. 여기 3이랑 60 이거는 알람을 3번 울리게 할 건지 아니면은 60번 길게 울리게 할 건지 그거를 조절하는 버튼이고요. 얘는 무음형으로 무음 모드 아니면은 소리가 나는 모드 이렇게 설정을 할 수 있는 그런 버튼입니다. 이제 무음형을 봤으니까 기본형도 한번 같이 볼게요. 기본형은 무음형이랑은 다르게 여기에 음소거 표시가 아니고 그냥 다른 좀 소리가 작게 하는지 아니면 크게 할 건지 그런 그림이 그려져 있어요. 그래서 굳이 기능을 모르시더라도 이 그림을 좀 보시면은 아, 이건 소리가 크게 날 거다. 이거는 작게 날 거다 하고 아실 수가 있을 거고요. 이것도 이 3이랑 60 얘도 무음형이랑 같은 기능입니다. 저희가 판매하는 제품은 다 건전지가 포함된 상품이고요. 마지막으로 이 대형 타이머 다시 한번 볼게요. 이 엄청나게 큰 대형 타이머, 이 친구 이름은 말 그대로 구글 대형 타이머라고 불러주시면 되고요. 얘는 이 앞에 있던 타이머들이랑은 다르게 안에 좀 태엽이 들어가 있어요. 그래서 얘는 좀 초침 소리가 좀 작은 편이라면은 얘는 앞에 구글 타이머보다는 좀 크다고 생각을 해주시면 됩니다. 이제 시간 설정은 똑같이 이렇게 돌려주시면 되는데 돌려주실 때 유의할 점이 한 가지가 있어요. 제품을 딱 받으시면은 저희가 새 상품을 발송을 해드리고 있잖아요. 그때 이렇게 바로 돌리면 알람이 울리지가 않아요. 자, 안에 태엽이 있다고 말씀을 드렸기 때문에 이렇게 태엽을 왕창 감아주시고 그러고 시간을 설정을 해야지 울리는 그런 타이머입니다. 이제 앞에 이 구글 타이머 조그만한 애들은 거리는 안 되고 딱 책상에 이렇게 거치하기가 편하게 나온 타이머고요. 이 타이머는 이제 이렇게 벽걸이가 가능하게 나왔습니다. 벽걸이가 가능하긴 한데 좀 습기가 많은 곳은 피해주시면 좋을 것 같아요. 얘는 엄청나게 크고 이 앞에 조그만 타이머보다는 시간이 더 눈에 확 잘 띄기 때문에 이제 아이들이 공부하는 학원이나 뭐 공부방 아니면 뭐 관공서에서도 많이 사용을 해주시고요. 이제 아이들 문제풀이 할 때 맞춰놓고 시간이 되면은 울리게끔 하는 그런 타이머입니다. 네, 그럼 오늘은 타이머 소개 여기까지 마치고요. 저희는 다음에 더 좋은 상품으로 다시 한번 찾아뵙겠습니다. 감사합니다. 다음에 봐요.